హలో ఫ్రెండ్స్, నా పేరు వెంకటేశు. మీరు చూస్తున్నారు భూమి నెట్వర్క్ మార్కెటింగ్ ఛానల్. ఈరోజు కూడా పెద్దలు చెప్పిన ఒక మంచి మాటను మీతో షేర్ చేసుకుంటున్నాను. అదేమిటంటే, ఏ విషయాన్నైనా స్పష్టంగా చూసే వ్యక్తే మేధావి అని పెద్దలు అంటారు. అది నిజం. కాకపోతే చాలామంది ఏదైనా విషయం గురించి చెప్తాంటే, లేకుంటే పెద్దలు ఏదైనా మంచి మాట చెప్తాంటే, లేకుంటే ఎక్కడైనా టీవీలలో, ఎక్కడైనా ట్రైనింగ్ క్యాంప్స్లో కానీ, ఎక్కడైనా ఏదైనా కానీ పెద్దలు, వక్తలు వాళ్ళ అనుభవజ్ఞులు తమకు జరిగిన విషయాలను, జీవితంలో ఎదురైన విషయాలను, వాళ్ళు ఎలా పైకొచ్చారో, వాళ్ళు ఏ నిర్ణయం తీసుకుంటే ఏ విధంగా వాళ్ళు సమస్యలను ఎదుర్కొని పైకొచ్చినారో, వాళ్ళు తమ అనుభవాలను, వాళ్ళు ఏ విధంగా పైకొచ్చినది కొన్ని విషయాలను వాళ్ళు మనతో షేర్ చేసుకునేటప్పుడు మనం వాళ్ళని ఆ మాటలను మనం చెవికి ఎక్కించుకోం. అంటే పట్టించుకోం. ఇలా పట్టించుకోకపోవడం వల్లే మనము మన జీవితంలో కూడా మనం సక్సెస్ ఆహ్, సాధించలేము. ఏదైనా పనిని పూర్తి చేయలేము. ఆ పనిని మధ్యలోనే ఆపేసి మళ్ళా వేరే పనికి వెళ్ళడానికి ప్రయత్నిస్తాం. మళ్ళా వేరే పనికి వెళ్తాం. మళ్ళా అది మధ్యలో ఆపేస్తాం. మళ్ళా మూడో పనికెళ్తాం. ఈ విధంగా పనులు మార్చుకుంటూ జీవితాన్ని ఆహ్, పూర్తి చేసుకుంటాము. అయిపోగొట్టుకుంటాము ఏమీ సాధించకుండానే. కాబట్టి నేనేమంటానంటే, ఎవరైనా ఏదైనా వ్యక్తి ఒక మంచి మాటను చెబుతుంటే వినాలి. విని ఆ విషయాన్ని తెలుసుకోవాలి పూర్తిగా. అప్పుడే ఆ మనిషి ఏదైనా గానీ సాధిస్తాడు అంటారు. కాబట్టి ఏ విషయాన్నైనా స్పష్టంగా చూసే వ్యక్తి మేధావి అంటారు. ఏదైనా సమస్య వచ్చినప్పుడు ఆ సమస్య ఎలా వచ్చింది? ఏ ఏ విధంగా వచ్చింది? అని ఆ సమస్యను మూలాల్లోకి పోయి వెతికితే దానికి ఖచ్చితంగా పరిష్కారం దొరుకుతుంది. కాబట్టి ఏ విషయాన్నైనా స్పష్టంగా చూడాలా. మూ ఏది ఆహ్, పూర్తి మూలాలు వెతికి గానే ఆ విషయం గురించి తెలుసుకోవాల. కాబట్టి ఏ విషయాన్నైనా స్పష్టంగా చూసే వ్యక్తే మేధావి అని అంటారు. కాబట్టి ఏదన్నా గానీ ఒకటి అవకాశం వచ్చినప్పుడు గానీ ఆ అవకాశం 1, 2 మాటల్లో ఇని పక్కకు తప్పుకునే వాళ్ళు ఎందరో ఉన్నారు. అట్లా కాకోకుండా ఆ 1, 2 విషయాల గురించి తెలుసుకొని తర్వాత కూపి లాగి, అంటే పూర్తిగా ఆ విషయం గురించి తెలుసుకొని, ఇంకా ఆ విషయం గురించి ఇంకా మూలాల్లోకి వెతికి ఎక్స్‌పీరియన్స్‌డ్ పర్సన్స్ ఎవరైతే ఉన్నారో ఆ విషయం గురించి తెలిసిన వారు, వాళ్ళని కూడా తెలుసుకొని ఏదైనా గానీ అది తెలుసుకునే వ్యక్తులు ఏదైనా సాధిస్తారు. శోధిస్తారు కాబట్టి సాధిస్తారు. కాబట్టి ఈ పెద్దలు చెప్పిన ఇది మంచి మాట. కాబట్టి ఏ వ్యక్తి అయినా ఏ విషయాన్నైనా స్పష్టంగా చూసే వ్యక్తినే మేధావి అంటారు. అంటే తెలివైన వాళ్ళు అని అంటారు కాబట్టి అది నిజం. అలా చూసేవాళ్ళే వాళ్ళు ఏదైనా జీవితంలో సాధిస్తారు. ఒక ఉన్నత స్థితికి చేరుకుంటారు. కాబట్టి దేనినైనా బాగా, అంటే లోతుగా అధ్యయనం చేయాల్సిందే. సమస్య ఉంటే పరిష్కరించుకోవాల్సిందే. మూలాల్లోకి వెతికి ఎప్పుడైతే శోధిస్తారో అప్పుడే మనం ఏదైనా సాధిస్తారు. కాబట్టి ఫ్రెండ్స్, పెద్దలు చెప్పిన మాటని గౌరవించి, వాటికి విలువిచ్చి మనం వాటిని జీవితంలో ఫాలో కావాల్సిందిగా, మన జీవితానికి అన్వయించుకొని మన లైఫ్‌ను లీడ్ చేయాల్సిందిగా కోరుకుంటున్నాను ఫ్రెండ్స్. నా వీడియోని ఎండ్ వరకు చూడండి. లైక్ చేయండి, షేర్ చేయండి, మరియు సబ్స్క్రైబ్ కూడా చేయాలని కోరుకుంటున్నాను. థ్యాంక్ యూ. ధన్యవాదాలు సార్.